독일 철학자 쇼펜하우어, 그도 부처님의 제자, 독일의 철학자 쇼펜하우어는 말했죠. 삶은 고통이다. 그 원인은 끝없는 욕망이다. 어디서 많이 들어본 말 같지 않으신가요? 불교에서도 삶은 고통이고 고통의 뿌리는 가래, 즉 욕망이라고 합니다. 이 두 사상은 놀라울 정도로 닮았습니다. 쇼펜하우어는 실제로 불교와 인도 철학을 깊게 공부하고 동양의 지혜를 철학적으로 수용한 몇 안 되는 서양이 철학자 중 한 명입니다. 쇼펜하우어는 욕망을 버리고 예술과 명상을 통해 고통을 잠시나마 잊을 수 있다고 했고, 불교 역시 마음을 비움으로써 해탈에 이른다고 보죠. 둘 다 말합니다. 진짜 자유는 가진 데서가 아니라 비운 데서 시작된다고. 고통의 뿌리는 어디서 시작될까요? 당신의 생각은요?